볏짚하고 다르구나. 향도 다르네. 그리고 색깔도 틀리잖아. 그러니까 그리고 이렇게 막 윤기나고 막 이러네. 맨질맨질하네. 이건 볏짚이야. 이거랑 이렇게 해도 이건 끊어지질 않아 이렇게 하면. 근데 아, 보리집은 이렇게 하면 다 부스러져. 이게 이제 볏짚, 이게 보리집. 색깔도 다르고 윤기도 다르고. 그리고 무엇보다 약을 안 치니까 너무 좋다. 볏짚은 여름 작물이고 보리는 겨울 겨울 작물이라서 겨울 작물은 원래 약을 안 치죠. 병충해가 별로 없어요. 아, 진짜 그것부터 너무 좋다.